যেগুনতে মারছইন তারা ড্রাগস ব্যবহার করইন। ড্রাগসর কারবার করইন? জি। আচ্ছা। তারা ড্রাগসর কারবার করইন। আর তোমার জামাইরে কিতার লাগি মারছইন? আমার স্বামী অখানো গেছলা তানর চাচার বাড়িত, তানর চাচা বেমার, দেখাত গেছলা। আইতে সময় রাস্তাত পাইয়া আমার স্বামী চাইতরা তারার বায়, তারা অনো ড্রাগস দিতরা একজনে আরেকজনরে। আপনারা দেখরা আমরার বরাক কণ্ঠ অফিসো দুইজন মেয়েলোক আইছইন। এর মাঝে একজন তাইন অইলা অউ যে ছোট বাইচ্চাটা দেখরা নি, অউ ছোট বাইচ্চার মা, এই ছোট বাইচ্চার বাবারে কে বা কারা পাথারকান্দির এলাকার না নি? জি। মানে মার্ডার করিলিছইন প্রায় 1 মাস, 1.5 মাস আগে। এখনো পর্যন্ত তাইন মানে এই মার্ডারর, যারা মার্ডার করছে, এরার অনেক এভিডেন্স আছে, এরা কম্প্রোমাইজ করতে চাইছে, বহুত ধরনর মানে সবুত আছে তান তান কাছে। তারপরেও তাইন তাইন আইনর কাছে কুনু সাহায্য সহযোগিতা পাইছইন না। না পাইয়া আজকে আমরার বরাক কণ্ঠর দ্বারস্থ অইছইন। তো আমি এখন কইমু যে তাইন কইতা, কিতা অইছে তোমার, মানে বিস্তারিত কও। আসসালামু আলাইকুম। আমি পাথারকান্দি থাকি আইছি, আমার নাম আফসানা বেগম। আমার স্বামীরে যারা মারছইন, তারা দুইজন মেয়েলোক আছইন, তারা ড্রাগস ব্যবহার করইন, তারা আমার স্বামীরে মারাইছইন। কারণ তারার দুশমনি আছে আমার শ্বশুরর লাগি, আমার শ্বশুরে তারার কারণে মনোরঞ্জন দিছলা। তারা ওর কারণে তারা একজন মানুষ দিয়া, দুইজন মানুষ, তারা দুইও ভাইয়ে আমার স্বামীরে মারছইন। যে আমি কিতার লাগি মারছইন? তারা কি হিগুনতে কিতা করইন, যেগুনতে মারছইন হিগুনতে? যেগুনতে মারছইন তারা ড্রাগস ব্যবহার করইন। ড্রাগসর কারবার করইন? জি। আচ্ছা। তারা ড্রাগসর কারবার করইন। আর তোমার জামাইরে কিতার লাগি মারছইন? আমার স্বামী অখানো গেছলা তানর চাচার বাড়িত, তানর চাচা বেমার, দেখাত গেছলা। আইতে সময় রাস্তাত পাইয়া আমার স্বামী চাইতরা তারার বায়, তারা অনো ড্রাগস দিতরা একজনে আরেকজনরে। তাইন চাইতরা তারার বায় দিয়া। কইতে সময় তারা মনে করছইন তাইন গিয়া কই দিবা কুন জাগাত, কইয়া তানরে ধরছইন, ধরিয়া খুব বেশি মারপিট করছইন, খালি ভিতরি মার মারছইন আমার স্বামীরে, লাংস ফাটাইলিছইন, এরপরে ব্রেইনো রক্ত উঠিছে। আমি অখান থাকি আনাত গেছি, আমি শুনছি, শুনিয়া আমার শাশুড়ি লইয়া আনাত গেছি। যাওয়ার পরে দেখছি দুইজন মানুষ দৌড়িয়া যাইতরা। আমার শাশুড়িয়ে কান্দিয়া কইছইন, "কে মারছে আমার ফুয়ারে?" কওয়ার পরে তারা বেটা মানুষ একজন আইছে, মইনুল হক তার নাম। হে আইয়া কইছে, "মারছি তো এগু, আরো চাইরটা আছইন, হগুইন্তরেও মারমু, তুমরা যদি কেস পেস দেও গিয়া।" তারপরে আমরা ডরাইয়া পরর দিন লইয়া গেছি ডাক্তরর গেছে, কইছি না মাইর করছইন বলিয়া। কইছি পড়িয়া দুখ পাইছইন, কইয়া লইয়া গেছি পাথারকান্দি, পাথারকান্দি থাকি রেফার দিছে করিমগঞ্জ, করিমগঞ্জ থাকি শিলচর, শিলচর থাকি গুয়াহাটিত গিয়া 3 দিন রইয়া আমার স্বামী মরছইন গুয়াহাটিত। আমি হখান গুয়াহাটি হসপিটালো মারা গেছইন? যে গুয়াহাটি জিএমসি বঙাইগাঁও মেডিকেল গিয়া মারা গেছইন। যাওয়ার পর হখান থাকি মরা লইয়া আইছি, আওয়ার পরে কেস দিছি থানাত, পাথারকান্দি থানাত। দেওয়ার পরে পাথারকান্দি থানাত কইছি আমি ওসি স্যাররে, আরো আসামি আছইন, দুইজনর নাম কইছি বেটা মানুষ, আর কইছি বেটি মানুষ আরো আছইন। স্যারে কইছইন আর কইতে লাগতো না, অইবো। কওয়ার পরে আর বাকিইন্তর নাম কেস আতো লইছইন নি? জি, কেস আতো লইছইন। লওয়ার পরে আমি কয়দিন বারছাইয়া কুনু আসামি ধরইন না। কুনু অ্যাকশন লওয়া অইছে না? জি না, কুনু অ্যাকশন লইছইন না। না লওয়ায় আমি গেছি এমএলএর বাড়িত, কৃষ্ণেন্দু পাল তানর নাম, তানর কাছে গেছি। যাওয়ার পরে তাইন কইছইন, তাইনর মানুষ একজন দিয়া আমরারে এসপির গেছে পাঠাইছইন। অখানো গিয়াও কইছি, এরপরে আরো 20-25 দিন আমরা থামছি, কই কুনু অ্যাকশন লইন নি দেখি, কুনু অ্যাকশন লইছইন না। এরপরে গেছি আমরা ডিএসপির গেছে, ডিএসপির গেছে গিয়াও কুনু পাইছি না কিচ্ছু, আমরা কুনু বিচার পাইছি না এখন পর্যন্ত। এখন আমি না পারিয়া আইয়া বরাক কণ্ঠর গেছে আইছি। তোমার কে ই ফুয়া? আমার ছেলে। আপনার ছেলে? জি। আপনে মা নানি? জি। কান্দইন না কেনে? এখন কৃষ্ণেন্দু দায় কিতা কইছইন? আপনাইনতর এমএলএ কিতা কইছইন? তানে মাধ্যমে আরকদিন আমি ফোন করি কইলাম, "স্যার, তার বাবারে ধরাও।" ওসি স্যারে কইছইন, "উপর লেভেল থাকি না অর্ডার আইলে আমরা ধরাইতাম পারতাম না।" ও আর তাইন কইছইন, "অইবো, অইবো", তাইনও কিচ্ছু আর করলা না। মারছে কে, আপনারা নাম জানইন নি? জি। কে মারছে? তারা দুইজন ভাই, একজনর নাম মইনুল হক, আর একজনর নাম তাজউদ্দিন। দুইও ভাই। তারার বাবা আছইন নি? জি, তারার বাবা বর্তমানে আইয়া কম্প্রোমাইজ চার আমরার গেছে, আমরার গেছে কল রেকর্ডিং আছে। বর্তমানে হ্যাঁ, তারা কিতা কইছইন? তারা কইছইন টেকা 60,000 দিবা, অখান শেষ করিলিতাম। আচ্ছা। আরো আমরার গাঁওর মানুষ আছইন তারার লগে, কইছইন অখান শেষ করবার লাগিয়া। মানে 60,000 দিয়া কেস শেষ করিলিবার লাগি? জি, অখান তো কম্প্রোমাইজ করবার লাগিয়া তারা কইছইন। তুমিতাইন কিতা কইছো? আমরা কিছু মাতিছি না, আমরা কইছি আমরা লাগতো না, আমরা মানুষ লাগবো। আমরা বিচার লাগবো, যে মার্ডার করছে তার আমরা শাস্তি চাই। তো সবে তো শুনলা অত সময়, মারও মাত শুনলা, তান যে মারা গেছইন তান পরিবাররও মাত শুনলা, তান বউর কথাও শুনছইন আপনারা। আমরা দেখইন, আমরা তো আর প্রশাসন নায়, আমরা তো আইন আতো লইয়া যারা অপরাধ করছে, যারা এই মেয়েলুকর স্বামীরে হত্যা করছে, এরারে ধরিয়া গিয়া আমরা মারতাম পারতাম না, এরারে আমরা হত্যা করতাম পারতাম নায়। আমরা তো শাস্তি দেবার কুনু অধিকার আমরার নাই, কিন্তু আমরা আইনর কাছে দরখাস্ত করিয়ার অখান, পুলিশ প্রশাসনর কাছে দরখাস্ত করিয়ার অখান যে আপনারা যদি সবসময় ক্ষমতাবান মানষর লগে থাকইন, হেরা যদি সবসময় সহযোগিতা করার থাকইন, তে আমরার মতো সাধারণ মানষে তো সবসময় কষ্ট পাইবো। কারণ আপনারা তো আমরারে সহযোগিতা করতা, আমরা যারা নিরুপায় মানুষ, আমরা যারার শক্তি কম, সম্বল কম, আপনারা প্রশাসন অইলা আমরার অইলা ভরসা। যার কারণে আমরা অনুরোধ করিয়ার যে এই পরিবাররে আপনারা ন্যায় বিচার পাইয়া দিতে যতখান চেষ্টা লাগে আপনারা করইন। প্রয়োজন অয় আমরা আপনাইন্তরে যতখান সহযোগিতা করা লাগে আমরা বরাক কণ্ঠ পরিবার থাকি করমু। আর আমি পাথারকান্দির বিধায়ক সাবরে দৃষ্টি আকর্ষণ করি কইয়ার, আপনে ইটার ব্যাপারে বড় একটা পদক্ষেপ নেইন, আসামিগুলা ধরার লাগিয়া। যদি সত্যি সত্যি এরা মারিয়া থাকে, যারা নাম কইছইন, আমরা তো পুরা বিস্তারিতভাবে এই বিষয়টা জানি না, আপনারা ভালা করি ইনকোয়ারি করইন। যদি এই মহিলার মাত সত্য অইয়া থাকে, যদি এই মহিলার মাত সত্য অইয়া থাকে, তাইলে আপনারা মহিলার বিচার হওয়াইয়া দেইন, আর উপযুক্ত শাস্তি দেইন যারা আসামি আছে এরারে। আর যদি এরা আসামি না অয়, তে বিচারর আওতায় আনা গেলে তো পরে বুঝা যাইবো। তুমি না তো কুনু মিছা মাত মাতিতরায় না। জি না। ঠিক আছে। মেয়েলুকটা আয়, আমরা 3 দিন পাইয়া আছি আমরার বাড়িত, যে মার্ডার করছে আমার স্বামীরে, যে করাইছে, সে আরো দুইজন বেটা মানুষ লইয়া আমরার বাড়িত ঘুরাঘুরি করে ডেইলি রাইত আইয়া। আরো মারবো। আরো তোমার তানরে ভয় দেখার। জি, আরো ভয় দেখার। জি, আরো ভয় দেখার। আর আমি এলাকাবাসীরে কইয়ার, আপনারা সারা এরারে একটু সাহায্য সহযোগিতা করইন, কারণ আজকে যদি দুনিয়ার মাটিত আমরা যদি এরার কিনারো দাঁড়াই না, সাহায্য সহযোগিতার লাগি অগ্রসর অই না, তে কাইল কিয়ামতর দিন এর লাগি আমরা জবাব দিতে লাগবো আল্লার গেছে। তো আমি অনুরোধ করিয়ার প্রত্যেকরে এই পরিবাররে সাহায্য করার লাগিয়া, ছোট একটা বাইচ্চার বায় চাইয়া, একজন মার বায় চাইয়া, আর আপনারা সামনে দেখরা তো আমি কিতা কইতাম, ইনো আওয়ার পর থাকি এরা কন্টিনিউ কান্দাকাটি কররা। তো আপনাইন্তর কাছে রিকোয়েস্ট অইলো, এলাকাবাসীর গেছে রিকোয়েস্ট, পুরা পাথারকান্দি, আমরার দক্ষিণ করিমগঞ্জ আশপাশর প্রত্যেক সাধারণ জনগণরে কইয়ার, আপনারা সাহায্যর লাগি আগ বাড়ইন, এরারে সহযোগিতা করার লাগি আগ বাড়িয়া আইন, আমরা আপনাইন্তর লগে থাকমু। আমরা আইজকে বরাক কণ্ঠ ফ্যামিলির পক্ষ থাকিয়া ইখানো পাথারকান্দি থানাত আইছি। বিগত প্রায় অলমোস্ট 1.5 মাস অইগেছে। 1.5 মাস আগে পাথারকান্দি তিফতির ইখানো হইতরখার একজন ভদ্রলোকর মার্ডার অইছে, সিরাজউদ্দিন নামর। অখনো পর্যন্ত এই মার্ডারর স্ট্যাটাস যেটা আমরা জানতে পারছি যে কে বা কারা মার্ডার করছে, ইটা মোটামুটি একটা পরিষ্কার অইগেছে, কিন্তু পুলিশ প্রশাসনর পক্ষ থাকি এখনো পর্যন্ত এরারে অ্যারেস্ট করা অইছে না। আমরা পাথারকান্দির বিধায়কর লগেও দেখা করছি, তো তান, কৃষ্ণেন্দু পালর পক্ষ থাকি পুরা সম্পূর্ণ আমরার কাছে সমর্থন আছে ই জিনিসর, যেন ইটা অইতো, ইটা কে বা কারা মার্ডার করছে, এরারে অ্যারেস্ট করিয়া দৃষ্টান্তমূলক শাস্তি দেওয়া অইতো একটা মার্ডার কেসর যারা মানে ইনভলভ আছে তারারে। কিন্তু পুলিশ প্রশাসন তো ইখানে আইজকে 1.5 মাস অইগেল, যদিও মানে তান তানর নজরো জিনিসটা একটু লেটই আইছে, কিন্তু আওয়ার পরে এখনো পর্যন্ত অনেক দিন অইগেছে, এফআইআর কপির ডেট আছে, আপনারারে দরকার পড়লে আমরা দেখাইতে পারমু। এখনো পর্যন্ত কেনে এরারে অ্যারেস্ট করা অয় না, ইটা নিয়া আমরা আইছি। আওয়ার পরে ইখানর যে আমরার in charge sir আছইন, তান লগে কথা অইছে। অখন আমরা আপনাইন্তে দেখবা তাইন, মানে তান ভাষ্যটা কিতা। এই যে স্যার, এই ঘটনার যেটো হৈছে, এইটো মানে স্ট্যাটাসটো কি? মানে আপুনি অলপ ডিটেইলছকে কওক, আমাৰ ভিউৱাৰ্ছে জানিব লাগে স্যাৰ, এইটো মানে। যোৱা 8/8/22 তাৰিখে নাছিৰ উদ্দিন নামৰ আমাৰ পূৰ্ব হৈতৰকাৰ এজন মানুহে আমাক থানাত আহি জনায় যে তেওঁৰ ভায়ক যোৱা 3/8 তাৰিখে উক্ত ওচৰৰ গাঁৱৰ বাজাৰঘাটৰ এটা ল'ৰাই, দুজন মানুহ, মইনুল হক আৰু তাজ উদ্দিনে তেওঁৰ ভাই চিৰাজ উদ্দিনক মাৰধৰ কৰি ৰেল লাইনৰ ওচৰত পেলাই থৈছিলে আৰু তেওঁক চিকিৎসাৰ কাৰণে গুৱাহাটী জিএমচিত লৈ গৈছিলে আৰু তাতে যোৱা 8/8 তাৰিখে মৃত্যু হৈছে। তেওঁক মাৰপিট কৰা ঘটনাটো আমাৰ থানাত অৱশ্যে জনোৱা নাছিলে, তেওঁলোকে বাহিৰে বাহিৰে লৈ গৈছিলে। তাৰপিছত সেই সংক্ৰান্তত যেতিয়া আমাৰ থানাত জনায়, সেই সংক্ৰান্তত এটা মানে কেছ ৰুজু কৰা হৈছিল আৰু সেই সংক্ৰান্তত মানে ইনভেষ্টিং কৰা হৈছে। আৰু ইনভেষ্টিগেশ্যনত জানিব পৰা গৈছে যে মইনুল আৰু তাজউদ্দিনে সেই ঘটনাৰ লগত জড়িত আছে, কিন্তু তেওঁলোকে এতিয়ালৈকে পলাতক অৱস্থাত আছে। আমি চেষ্টা কৰি আছোঁ আৰু আমি আশা কৰিছোঁ অতি সোনকালে আমি তেওঁলোকক সেই সংক্ৰান্তত কৰায়ত্ত কৰি জেল হাজতলৈ প্ৰেৰণ কৰিব পাৰিব বুলি আৰু তেওঁলোকক আইনগতভাৱে শাস্তি দিয়া হ'ব বুলি আমি আশা কৰি আছোঁ। ছাৰ, এতিয়া মানে কথাটো কি হ'ল, যোৱা 8 তাৰিখ, লাষ্ট মান্থৰ 8 তাৰিখ মানে কেছ FIRটো আপোনাৰ ওচৰত আহিছিল। এতিয়া it's been almost one and half months, ডেৰ মাস হৈ গ'ল। এতিয়ালৈকে আপুনি মানে একিউজডক মানে এৰেষ্ট কৰিব পৰা নাই, মানে কি আপোনাৰ কামবিলাক ইমান শ্ল' চলি আছে নেকি? আপোনাৰ কোনোবাই কোনো প্ৰব্লেম হৈছে নেকি, না আপুনি কোনো প্ৰেছাৰত আছে? না। মানে মাৰ্ডাৰ কেছত আমি কোনো মানে কম্প্ৰমাইজৰ কথা নাথাকে। কোনোবা যদি প্ৰেছাৰ কৰিলেও আমাৰ সেইটোৰ লগত কোনো কথা নাই। যিহেতু মাৰ্ডাৰ, এটা মানুহৰ মাৰ্ডাৰ কথাত প্ৰেছাৰৰ কথা নাহে। কোনোবা যিমান ওপৰৰ পৰা প্ৰেছাৰ দিলেও আমি সেইটোৰ লগত আমি কিবা নকৰোঁ। মাৰ্ডাৰৰ কোনো কম্প্ৰমাইজ নাই। কিন্তু যিহেতু আমি তেওঁলোকক কৰায়ত্ত কৰাৰ চেষ্টা কৰি আছে, কিন্তু মানুহকেইজন পলাতক অৱস্থাত আছে, সেইকাৰণেহে আমি মানে তেওঁলোকক মানে কৰায়ত্ত কৰিব পৰা নাই। আৰু তেওঁলোকৰ মানে যিটো চাইবাৰ ক্ৰাইমৰ, সেই চাইবাৰ ক্ৰাইমৰ সহযোগ কৰাৰ কাৰণে তেওঁলোকক মানে ব্যৱহাৰ কৰা মোবাইলটো আমি পোৱা নাই। সেইটো কাৰণে আমাৰ অলপ অসুবিধা হৈ আছে। সেইটো কাৰণে আমি চেষ্টা কৰি আছোঁ। একচুৱেলি আমি মানে জানাত তাৰমানে তেওঁলোকৰ মানে মোবাইলটো ইউজ কৰাটো মানে পোৱা নাই, বা তেওঁলোকে ইউজ কৰি আছে না নাই সেইটো আমি জানিব পৰা নাই। সেইকাৰণে তেওঁলোকক আমি মানে এতিয়ালৈকে এৰেষ্ট কৰিব পৰা নাই। কিন্তু আমি এই সংক্ৰান্তত এতিয়াও আমি চেষ্টা কৰি থকা হৈছে। আৰু আমি ইনভেষ্টিগেশ্যনত জানিব পৰা হৈছে সেই মানে তেওঁলোকে আমাৰ অসমত নাই, বাহিৰত পলাই গৈছে। সেইকাৰণে আমি তেওঁলোকক ঘৰতো চাৰ্চ কৰি থকা হৈছে, দুই তিনিবাৰ আমি চাৰ্চ কৰিছোঁ আৰু আমাৰ মানে লোকেল চ'ৰ্চকো আমি লগাই থকা হৈছে। আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ। আমি কোনো মাৰ্ডাৰ কেছলৈ আমি কোনো কম্প্ৰমাইজ নকৰোঁ আৰু কোনোবা প্ৰেছাৰ কৰিলেও আমি তাৰ লগত আমি কিন্তু ছাৰ, কথাটো কি হ'ল, মানে এতিয়া ইমান দিন হৈ গ'ল, মানে এতিয়ালৈকে আপুনি এৰেষ্ট কৰা নাই আৰু মানে তেখেতৰ লোকেশ্যনটো আপুনি ট্ৰেক কৰা নাই, ক'ত আছে মানুহজন। তো আমি মানে ৰাইজৰ পৰা আপোনাক ৰিকুৱেষ্ট কৰিছোঁ, অতি সোনকালে মানুহজনক আপুনি এৰেষ্ট কৰক। এৰেষ্ট কৰি তাক যেনেকুৱা হ'ব মানে কেপিটেল পানিছমেণ্টটো দিব লাগে। এজন মানুহে যদি মাৰ্ডাৰ, যদি মানুহে যদি আপোনাৰ ওচৰত আহি যদি জাষ্টিছটো নাপায় আপুনি, তো মানুহবিলাকে ক'ত যাব ছাৰ? না, না। জাষ্টিছটো পাব লাগিব লাগে না, ছাৰ? জাষ্টিছটো পাব, কিয় নাপাব? যেতিয়া মানুহটো এৰেষ্ট কৰা হ'ব, নিশ্চয় জাষ্টিছ পাব। জাষ্টিছ নাপোৱাৰ কথা নহয়। জাষ্টিছটো পাবই। কিন্তু এতিয়ালৈকে মানুহ যিহেতু পলাতক অৱস্থাত আছে, কিহৰ কাৰণে পলাইছে? আমি পুলিচে বিচাৰিছে কাৰণে পলাই আছে। নাই, আপুনি অল্টাৰনেটিভ, মানুহজন পলাইছে, একিউজজন পলাইছে, আপুনি অল্টাৰনেটিভ কিবা এটা কৰিব লাগিছিল না, ছাৰ? আমি তাৰ কাৰণে চেষ্টা কৰি আছোঁ, কিন্তু মানে টাৱাৰ লোকেশ্যনটো পাবৰ কাৰণে তাৰ মোবাইল নাম্বাৰটো পাব লাগিব। যিহেতু তেওঁ কোনটো মোবাইল ইউজ কৰিছে, সেই মোবাইল নাম্বাৰটো পোৱা হোৱা নাই, সেইটো কাৰণে আমি পোৱা নাই। কিন্তু মানে মোবাইল যেতিয়া তাৰ ইউজ কৰা মোবাইলটো নাপায়, তেতিয়া টাৱাৰ লোকেশ্যন পোৱা নাই। আৰু সেই সংক্ৰান্তত আপোনালোকৰ যদি কিবা ইনপুট থাকে, আমি মানে আপোনালোকৰ সহায়ৰ কাৰণে আমি ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকৰ পৰা আমি সহায় বিচাৰি আছোঁ। কোনোবা যদি কিবা ইনপুট পায়, আমাক জনাব। আপোনালোকে ভয় খাব নালাগে যে মানে আমাক জনাব নেকি, যে মানে সিহঁতে আমি খবৰ দিছোঁ। আমি ডেফিনেটলি আপোনাক সহায় কৰিম, ছাৰ। যেনে আমাৰ ফালত যদি কোনোবা ইনফৰমেশ্যন থাকে, আমি আপোনাক শ্বেয়াৰ কৰিম। আৰু আমি আপোনাক ৰিকুৱেষ্ট কৰিছোঁ, 3-4 দিনৰ ভিতৰত আপুনি একিউজজনক এৰেষ্ট কৰক, ছাৰ, ঠিক আছে? যদি 3-4 দিনৰ ভিতৰত আপুনি এৰেষ্ট কৰিব নাপাৰে, তেনেহ'লে আমি কিন্তু ডাঙৰকে এটা মানে হেৰি কৰিম, প্ৰটেষ্ট কৰিম, ছাৰ, ঠিক আছে? আমি যদি, if required, we'll go to SP sir also. এটা কথা, আপুনি মানে ভালকে এইটো কৰিব লাগিব, কাৰণ it's been already one and half month হৈ গ'ল। এতিয়ালৈকে আপুনি মানে এইটো মানে এটা কথা মানে ক্লিয়াৰ, ছাৰ, এইটো আপোনাৰ নেগলিজেঞ্চি আছে। আপোনাৰ যদি নেগলিজেঞ্চি নাথাকে, তেনেহ'লে ডেৰ মাস হৈ গ'ল, এতিয়ালৈকে এজনো মানুহ এৰেষ্ট হোৱা নাই, ছাৰ। আপুনি কিবা এটা কৰিব, আমি জানি আপোনাৰ এটা ভাল এটা গুডউইল আছে, আপুনি ভালকে কাম কৰে, আপোনাৰ প্ৰফাইলটো আমি জানো, আমি গোটেই মানুহে আপোনাক মানে এপ্ৰিচিয়েট কৰি থাকে। কিন্তু এই পাৰ্টিকুলাৰ এই কেছত কিন্তু আপুনি যিটো পাৰফৰ্মেন্স, ছাৰ, আপোনাৰ এইটো মানে we are not satisfied, sir. তো এতিয়া আমি আপোনাক ৰিকুৱেষ্ট কৰিছোঁ। সেইকাৰণে আমিতো কৈ আছোঁ, আপোনালোকৰ যদি কোনোবা ইনপুট পোৱাৰ পিছত যদি আমি যে এই ঘৰত আছে, তাৰ পিছত যদি আমি যদি এৰেষ্ট কৰিব যোৱা নাই, তেতিয়া আমাক কওক। আমি ট্ৰাই কৰিম, যদি আমাৰ যে অমুক জাগা, আপোনালোকে আমাক খবৰটো দিয়ক যে ত্ৰিপুৰা অমুক জাগাত আছে, অসমৰ অমুক জাগাত আছে। তেতিয়া যদি মই যদি মানুহ নপঠিয়াওঁ, তেতিয়া আমাক কওক। যে আমার আজির পর আমার টিমরও মানু লাগাই দিমু, লাগাই দিমু। ইনফরমেশনর কারণে। আমি তো কইছি। আরো আপুনিও আপনার level best try করউক, ঠিক আছে স্যার? নিশ্চয়, আর যিমান সোনকালে হয় আপুনি এরেস্ট করউক স্যার, এইটো আমার আমি চেষ্টাত আছি। ঠিক আছে। আর মার্ডার কেসো আমি কম্প্রোমাইজ এইটো ঠিক আছে sir, thank you so much. Thank you.